జలుబు, దగ్గు, జ్వరము వచ్చి ఇమ్యూనిటీ పవర్ తగ్గిందా? అయితే దీనిని త్రాగండి. ఒక పాత్రలో వెన్న కానీ నూనె కానీ వేసి వేడి చేయాలి. తర్వాత అందులో తురిమిన అల్లం కొంచెము, కచ్చాపచ్చా దంచుకున్న వెల్లుల్లి మరియు ఒక పచ్చిమిరపకాయ ముక్కలుగా కోసి అందులో వేసి, అందులో మీరే తయారు చేసుకున్న రసం పౌడర్ని కొంచెం వేసి కొంతసేపు మరిగించాలి. తర్వాత నీటితో మిశ్రమం చేసుకున్న కార్న్ ఫ్లోర్ పౌడర్ను ఒక స్పూన్ అందులో వేసి నిదానంగా కలుపుతూ కొంచెం మందం అయ్యే వరకు కలపండి. అందులో కొంచెం ఉప్పు, కొంచెం జీలకర్ర పొడి మరియు కొంచెం కొత్తిమీర కలుపుకొని త్రాగండి.